วาสนากับอำคำแต่แรกเป็นหยังแม่ พี่น้องเอ้ย 10 กว่าปี คันผ่านไป กะซ่างเป็นน้อตอนนี้ คันแม่บอกมื้อใด พวกลูกทั้งสองคนบ่มีชีวิตอยู่แน่นอน พ่อเฒ่าเอ้ย โปรดอภัยแน่เด้อเฒ่า พ่อของเฮา เจ้าอีพ่อ เจ้าพ่อ อำคาบ่ฮู้ อำคาบ่ฮู้เรื่องแนวใด พี่น้องเอ้ย อยากแม่นฆ่ากันพอตาย กะซ่างเป็นในตอนนี้ โอ้ยพ่อเอ้ยพ่อ ขอกลับมากันทั้งเจ้าสองคน เอาน้องแดดดี น้องแดดดี โอ้ยเด้น้อง โอ้ยเด้น้อง ขอคำว่าอีพ่อแก้ว อภัยให้ เป็นแดดเด้อ โอ้ย นอนนะ ไปก็มาทุกสิ่งทุกอย่าง อำคาบ่ฮู้เรื่องกันแนวใด อำคามันเป็นคนชั่ว เห็นแนวใด พวกนี้ มันก็สิติดตามอำคาไปตลอดชีวิต อำคาบ่เคยฟังพ่อ อำคาบ่เคยฟังคำแม่เว้า อำคาเอาแต่ฮู้อำคา อำคา เอาละแม่ ลูกบ่ฮู้แม่นลูกบ่ผิดดอกหล่า แม่ อำคาฮู้ความจริงจังซี่แล้ว อำคาเอง สินำไปทวงความยุติธรรมจากสายฟ้า ความยุติธรรมอีหยังลูกหล่า อำคา อำคา บ่ อำคาบ่อยู่ดอก อำคา อำคาสิไปทำแก่แก่เอง บ่ อำคา เอ้า อำคา มันสิเป็นเรื่องใหญ่อีกนะ ถ้าลูกเอาตัวอีหยัง สิเป็นผัวนำมาติ ไปนำลูก มันสิไปฆ่าคน ไป กะซ่างมัน บ่ต้องไป แม่ เฮ็ดจังใดบัดนี้แม่ อ้ายมันสิไปฆ่าพ่อสายฟ้าแล้วแม่ สิไปห้ามมันเฮ็ดหยังล่ะ กะบักสายฟ้ามันเป็นคนชั่วจังไดล่ะ ธรรมดามันก็ต้องแก้แค้น แล้วมันสิค่อยแม่นได๋ บ่ฆ่าก็ไปเบิ่งติ คันย้านมันฆ่ากันก็ฟ้าวนำไปเนาะ เฒ่าแม่เนาะ คนชั่วมันต้องเอามาแก้แค้น แล้วบ่ต้องไปปะมันลอยนวลจังซี่ บ่แม่น อันอีหล่า คือสิดอก สำหรับลูกเต้า เรื่องราวผ่านมาคราวหลัง พ่อก็บ่ได้อา พ่อบ่ได้ถือโทษโกรธคุณซุมหมู่เจ้าดอก เอาเป็นว่าพ่ออภัยให้ก็แล้วกันเด้อ ไป มื้อนี้ไปนำอ้ายของเจ้า มันสิเป็นตายร้ายดีจังไดก็บ่ฮู้แหล้วหั่น ไป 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 ไว้แฮงไวกว่าหมู่เพิ่นน่ะก็ได้